ฟังไว้เด้อผู้ชาย ความฮักของแม่กับความฮักของเมียมันคนละบทบาทหน้าที่กัน อย่าเอามาปะปนกันจนเฮ็ดให้ครอบครัวชีวิตของเฮาพัง แม่ก็คือผู้มีพระคุณผู้เลี้ยงดูเฮามา ส่วนเมียก็คือคู่ชีวิตที่เลือกจับมือสร้างอนาคตไปนำกัน ความฮักของแม่ก็คือความกตัญญู ฮักเมียก็คือความรับผิดชอบ ผู้ชายที่ดีต้องดูแลแม่ให้เพิ่นอยู่สุขสบาย แล้วก็ต้องดูแลเมียให้รู้สึกอบอุ่นใจมั่นคงในชีวิต บ่รู้สึกโดดเดี่ยว ปัญหาผัวเมียก็ควรคุยกันเอง อย่าเอาแม่เอาพ่อมาเป็นเกราะกำบังให้เจ้าของ แล้วก็อย่าเว้าว่าแม่บอกให้เฮ็ดจั่งซั้นจั่งซี้ จนเมียนี่รู้สึกว่าตัวเองน่ะบ่มีคุณค่าในบ้านหลังนี้ จื่อไว้เด้อ ผู้ชายที่เป็นเสาหลักของครอบครัว บ่ได้ฮักคนใดคนหนึ่งดอก แต่รู้จักวางแต่ละคนไว้ในตำแหน่งหน้าที่ที่ถูกต้องเหมาะสม เพราะถ้าฮักถูกบทบาท บ้านก็มีความสุข แต่ถ้าปะปนบทบาทกันเมื่อใด ครอบครัวน่ะพังง่ายทันที จื่อไว้เด้อ